හොඳයි අපි දෙවියන් වහන්සේගේ වචනයට අපේ අවධානය යොමු කරමු. මම මේ අවුරුද්දේ සාමාන්‍ය මම තේමාවක් ඇත්තටම දැම්මා චර්ච් එකේ. நான் இந்த வருடத்துக்கு எங்களுடைய சபைக்கு ஒரு தலைப்பை கொடுத்திருந்தேன். ඒක මම බැනර් එක print කරන්න ඇරලත් ආයි මම ටිකක් යාඥාවෙන් ඉන්නකොට දෙවියන් වහන්සේ මට විශේෂ ලෙස මඟ පෙන්වුවා තවත් තේමාවක්. அப்பொழுது நான் அந்த பேனரை பிரிண்ட் பண்ணுவதற்கு நான் கொடுக்கின்ற பொழுது கூட நான் ஜெபத்தில் இருந்த பொழுது தேவன் இன்னொரு தலைப்பை கொடுத்தார். ඒ නිසා මම ටක් ගාලා කෝල් එකක් දීලා ඒ print කරන තැනට කිව්වා මේක පොඩ්ඩක් නවත්තන්න. මම අලුත් තේමාවක් ඔබන්ට දෙන්නම් මේ 2026 අවුරුද්දට කියලා. நான் விரைவாக நான் அந்த பேனரை பிரிண்ட் பண்ணுகின்ற நிலையத்துக்கு நான் சொன்னேன், அப்படியே நில்லுங்கள், நான் 2026க்கான புதிய தலைப்பை நான் உங்களுக்கு தருகிறேன் என்று. ඉතින් මම පැහැදිලිව ශුද්ධාත්ම වහන්සේගේ හඬ කියලා එක තේරුම් ගත්තා. මේ පසුගිය ජනවාරි මාසයේ පුරාම මම ඒ පණිවිඩය තමයි දේශනා කළේ. எனவே நான் ஆவியானவர் எனக்கு வழிநடத்தியபடியாக நான் 2026 நான் அந்த தலைப்பை தான் நான் வழிநடத்தினேன். මම මේකට තේමාව කරගත්තේ ද්විතීය කතාවේ 1:8 වෙනි පදයේ මුල් කොටස. நான் உபாகமம் 1ஆம் அதிகாரம் 8ஆம் வசனத்தை தான் நான் அதிலே முதல் பகுதியை தான் நான் அதில் ஒரு தலைப்பாக நான் எடுத்தேன். එතන කියනවා බලව මම දේශේ නුඹලා ඉදිරිපිට තැබීමි. நாங்கள் அதிலே பார்க்கிறோம் 1ஆம் அதிகாரம் 8ஆம் வசனத்திலே இதோ இந்த தேசத்தை உங்களுக்கு முன்பாக வைத்தேன் என்று கூறுகிறது. මේක ඉංග්‍රීසියෙන් කියන behold I have set the land before you කියලා. I have set the land before you කියන තේමාව. இதோ இந்த தேசத்தை உங்களுக்கு முன்பாக வைத்தேன். ඉතින් මම ඇත්තටම මේක මට දෙවියන් වහන්සේ පෙළඹෙව්වේ මේ ගැන කතා කරන්න. බොහෝ දෙනෙක් දෙවියන් වහන්සේගේ කැඳවීම නැත්නම් ගැලවීම අත්දැකලා දෙවියන් වහන්සේ පිළියෙල කරපු ජීවිතය භුක්ති විඳින්නේ නැහැ කියන එක මට තේරුම් ගිය දෙයක්. இந்த தலைப்பு நான் கொடுப்பதற்கு தேவன் வழிநடத்திய ஒரு காரியம் தான், தேவன் எங்களுக்காக ஆயத்தப்படுத்தி வைத்திருந்த இந்த வாழ்க்கையை இன்று அநேகர் அதை அனுபவிக்காமல் போகிறார்கள். ඉතින් අපි දන්නවා ඊශ්‍රායල් සෙනග රතු මුහුදෙන් එගොඩට ආවට ඔවුන් ජෝර්දානෙන් එගොඩ උනේ නැහැ කියන එක. நாங்கள் பார்க்கிறோம் இந்த இஸ்ரவேல்கள் ஜனங்கள் சிவந்த சமுத்திரத்தை அவர்கள் கடந்து வந்தாலும் யோர்தானை அவர்கள் கடக்கவில்லை. අපි දන්නවා වයස අවුරුදු 20ට වඩා අඩු කට්ටියත් යොෂුවා සහ කාලෙබ් විතරයි ජෝර්දානය තරණය කරලා Tamanට අයිති දේශයට ඇතුල් වුණේ. நாங்கள் பார்க்கிறோம் 20 வயதுக்கு உட்பட்டவர்களும் அதே போல யோசேப்பு, ஜோஷுவா, காலேபு இவர்கள் இருவரும் அவர்கள் தான் அந்த குறிக்கப்பட்ட அந்த தேசத்துக்கு அவர்கள் காலடி வைத்தார்கள். ගණන් කතාවේ කියනවා මේ අතරම ද්විතීය කතාවේ අපි සඳහන් කරන්නේ ගණන් කතාවේ වෙච්ච සිද්ධිය තමයි නැවත දේ වචනේ සඳහන් වෙලා තියෙන්නේ. இது எண்ணாமத்திலே கூறப்பட்ட காரியம் தான் இது மீண்டும் உபாகமத்திலே கூறப்படுகிறது. ඉතින් දෙවියන් වහන්සේ ඔවුන්ට දිවුරුපු දේශය දෙවියන් වහන්සේට පිළියෙල කර තිබුණා. எனவே தேவன் அந்த வாக்குத்தத்தம் பண்ண தேசத்தை அவர்கள் பற்றிக் கொண்டார்கள். හැබැයි ඒ දෙවියන් ඒ දිවුරලා දෙවියන් වහන්සේ කියපු දෙවියන් වහන්සේම නැවත දිවුරලා කිව්වා ඔගොල්ලෝ කවදාකවත් මේ දේශයට ඇතුල් වෙන්නේ නැහැයි කියලා. வாக்குத்தத்தம் பண்ண தேவன் தாமே அந்த வாக்குத்தத்தம் பண்ண தேசத்திலே அவர் ஒரு உறுதியாக கூறிய காரியம் தான், அந்த தேசத்துக்கு நீங்க போக மாட்டீர்கள் என்று. දැන් අපි දන්නවා අපි දෙයක් ස්ථිර කරන්න ගොඩක් වෙලාවට අපි විවිධ පුද්ගලයෝ පාවිච්චි කරලා අපි දිවුරීමක් කරනවා. நாங்கள் ஒரு காரியத்தை நாங்கள் உறுதிப்படுத்துவதற்காக நாங்கள் அநேக நபர்களை பாவிப்போம், அதை உறுதிப்படுத்துவதற்காக. ඒ කියන්නේ කාරණේ තියෙන ස්ථිරත්වයේ ස්ථිර භාවය පෙන්වන්න. அதன் அந்த காரியத்தில் இருக்கிற உறுதித்தன்மையை அதை பூர்ணப்படுத்துவதற்காக நாங்கள் அவ்வாறு செய்கிறோம். මේ ඊශ්‍රායල් සෙනගගේ ගැලවීම අපි කවුරුත් දන්නවා ඉතාම සුවිශේෂී ගැලවීමක් අපි එකිනෙකාගේ වගේම. இந்த இஸ்ரவேல் ஜனங்களுடைய அந்த இரட்சிப்பு எங்கள் ஒவ்வொருவருக்கும் போன்றது, அது ஒவ்வொருவருக்குமான ஒரு முக்கியம் வாய்ந்ததாக இருந்தது. ඒ වගේම දේ වචනේ කියනවා උන්වහන්සේත් අන්ධකාර රාජ්‍යයෙන් අප මුදවා තමන්ගේ පුත්‍රයාගේ රාජ්‍යයට අපව පමුණවා ගත්සේක කියලා. அதே போல இந்த இருளான இந்த ராஜ்யத்திலிருந்து தம்முடைய புத்திரருக்கான அந்த ராஜ்யத்தை இந்த ஜனங்களை தன் ரட்சித்தார் என்று கூறப்படுகிறது. එදා ඊශ්‍රායල් සෙනගට මේ පොරොන්දු දේශය ඔවුන්ට භුක්ති විඳින්න බැරුව ගියා. දරුවන්ට ඇරෙන්න, දරුවන් සහ යොෂුවා සහ කාලෙබ් කියන අයට ඇරෙන්න. අනිත් මම දැන් 125ක් විතර ආවා. 6 ලක්ෂයක් පුරුෂයෝ ගියයි කියලා කියනවා පයින් ගිය අය. වැඩි කණ්ඩායමක් මිසරේ වහල්කමෙන් එළියට ඇවිල්ලා නමුත් පොරොන්දුවට ඇතුළත් වුණේ නැහැ. நாங்கள் பார்க்கிறோம், அதாவது 25 லட்சத்துக்கு மேலான நபர்கள் வந்தாலும் கூட இதிலே 6 லட்சத்துக்கு மேற்பட்ட ஆண்கள் இருந்தார்கள். அதே போல இந்த
யோசுவாவும் காலேபும் இந்த 20 வயதுக்குட்பட்டவர்கள் மாத்திரம் தான் அந்த வாக்குத்தத்தம் பண்ணப்பட்ட அந்த தேசத்துக்கு அவர்கள் போனார்கள். එදා පොරොන්දු දේශය හැටියට අපි දකින දේ අද අපිට බලපවත්වන විදිය ගැන මම පොඩ්ඩක් පැහැදිලි කරන්න ඕනේ. அன்று வாக்குத்தத்தம் பண்ணப்பட்ட தேசத்தை அது இன்றைய பின்னணியிலே அது எவ்வாறாக இருக்கிறது என்று சொல்லி நான் உங்கள் முன்னிலே வைக்க விரும்புகிறேன். මොකද හේබ්‍රෙව් 3 සහ 4 වෙනි පරිච්ඡේදවල කියනවා ජොෂුවා ඔවුන්ට නිවාඩුව දුන්නා නම් ඔවුන් තවත් නිවාඩුවක් ගැන කතා කරන්නේ නැහැයි කියලා. நாங்கள் 3வது 4வது அதிகாரங்களை பார்க்க போனால் யோசுவா இன்னும் ஒரு விடுமுறை கொடுக்காவிட்டால் அவர்கள் இன்னும் சென்று கொண்டிருப்பார்கள் என்று. අද අපි දකින මේ අපිට පිළිල කරා වූ දේශය මම විශ්වාස කරනවා අපි අද දකින්නේ ඒ විශ්‍රාමයේ නැත්නම් දෙවියන් වහන්සේගේ නිවාඩුවට අපි ඇතුළත් වීමයි. இந்த எங்களுக்கு கொடுக்கப்பட்ட இந்த தேசம் அது எங்களுடைய சுதந்திரத்துக்கு தேவன் கொடுத்த ஒரு தேசமாக நான் கருதுகிறேன். හේබ්‍රෙව් 3 වෙනි පරිච්ඡේදයේ 3 වෙනි සහ 4 වෙනි පදවල කියන ආකාරයට දෙවියන් වහන්සේ අපිට සබත් නිවාඩුවක් ඉතුරු කරලා තියෙනවා. எபிரேயர் 3ஆம் அதிகாரம் 4ஆம் வசனத்திலே நாங்கள் பார்க்கிறோம் அவர் எங்களுக்கு ஒரு ஓய்வு நாளை அவர் பரிசுத்தப்படுத்தி எங்களுக்கு கொடுத்திருக்கிறார். අපි දන්නවා දෙවියන් වහන්සේ අපිව සබත් නිවාඩුව උදෙසා තමයි නිර්මාණය කළේ මැවීමේදීම. நாங்கள் பார்க்கிறோம் அந்த படைப்பின் பொழுது அவர் எங்களுக்கு ஒரு ஓய்வு நாளை சுதந்திரமாக எங்களுக்கு கொடுத்ததை நாங்கள் பார்க்கிறோம். ආදම්ම උපදිනකොට නැත්නම් ආදම්ම මවනකොට උන්වහන්සේ ඌට අවශ්‍ය සියල්ල පිළියෙල කරා. ඌ 6 වෙනි දවසේ තමයි මවනු ලැබුවේ. ඌ 7 වෙනි දවස උදෙසා නිර්මාණය කරපු කෙනෙක්. அதாவது தேவன் ஆதாமை படைத்தார். அவர் 6ஆம் தினத்திலே தான் அந்த ஆதாமை படைத்தார். அதற்கு 7ஆம் தினத்திலே ஓய்வெடுக்கும்படியாக அவனை படைத்தார். ඉතින් මේ විශ්‍රාමයේ නැත්නම් මේ සබත් නිවාඩුව ගැන තමයි අද අපිට බලපවන්නේ මේක ඊශ්‍රායල් අයට ඔවුන්ගේ පොරොන්දු දේශය වුණා. නමුත් අපිට අද දවසේ කතා කරන්නේ මේ දෙවියන් වහන්සේ පිළියෙල කරපු විශ්‍රාමය සබත් නිවාඩුව දෙවියන් වහන්සේගේ වචනේ තියෙන ඒ විශ්‍රාම ස්ථානය. அன்று அந்த வாக்குத்தத்தம் பண்ணப்பட்ட தேசமானது அது இஸ்ரவேல் ஜனங்களுக்கு அது ஒரு ஓய்வு நாளாக அது ஓய்வின் ஒரு தேசமாக அமைந்தது. அவ்வாறாகவே தேவன் தாமே எங்களுடைய தேசத்தை கொடுத்ததை நாங்கள் இன்றைய நாளிலே பார்க்க போகிறோம். මොකද ඊශ්‍රායල් සෙනඟ ගැන කතා කරනකොට දේව වචනේ කියනවා ඔහු මාගේ විශ්‍රාම ස්ථානට ඇතුළු නොවන්නේයි මගේ උදහසින් දිවුලමයි කියලා දේව වචනේ කියනවා. அதே போல அந்த இஸ்ரவேல் ஜனங்களை குறித்து நாங்கள் பார்க்கும் பொழுது அவர்கள் தங்களுடைய இந்த வாக்குத்தத்தம் தேசத்தில் அவர்கள் போக மாட்டார்கள் என்று சொல்லி என்னுடைய வைராக்கியத்தில் கோபத்தில் கொண்டு நான் ஆணையிடுகிறேன் என்று கூறப்படுகிறது. එදා ඊශ්‍රායල් සෙනඟ ඒ විශ්‍රාමයට නැත්නම් පොරොන්දු දේශයට ඇතුළත් වෙන්න අහිමි වෙච්ච කාරණා අදත් අපේ ජීවිතයට බලපවත්වනවා මේ විශ්‍රාමයට අපිව ගෙන යන්නේ නැති වෙන පිණිස. அன்று இஸ்ரவேல் ஜனங்கள் அந்த வாக்குத்தத்தம் பண்ணப்பட்ட தேசத்துக்கு போக முடியாமல் போன காரியங்கள் சிலவற்றை நான் கூற விரும்புகிறேன். அது எங்களுடைய இன்றைய தேசத்திலே நீங்கள் ஒரு தாக்கத்தை ஏற்படுத்தி இருக்கிறது. දැන් අපි දන්නවා ඉතාමත්ම අභියෝගාත්මක ලෙස තමයි ඊජිප්තුවෙන් ඒ පීඩා තුලින් දෙවියන් වහන්සේ හරි විශ්මිත ගැලවීමක් ඔවුන්ට දීලා රතු මුහුද මැදින් ඔවුන්ව දෙවියන් වහන්සේ එළියට ගෙනාවා. எங்களுக்கு தெரியும் எகிப்திலிருந்து அவர்கள் அடிமைத்தனத்திலிருந்து சிவந்த சமுத்திரத்துக்கூடாக ஒரு விடுதலை தேவன் கட்டளையிட்டார். හැබැයි මේ නික්මයාම ගමනේදී අපි දන්නවා අවුරුද්දයි මාස 3කින් ඔවුන් කාදේශ් බර්නයි කියන ස්ථානයට පැමිණියා. நாங்கள் பார்க்கிறோம் இவர்கள் அந்த யாத்ராமத்திலே விடுதலை பெற்று ஒரு வருடத்திலே காதேஷ் என்கிற பிரதேசத்துக்கு அவர்கள் ஒரு வருடம் ஒரு மாதத்திலே வந்து சேர்கிறார்கள். නමුත් ඔවුන් කාදේශ් බර්නේ සිට බොහොම පොරොන්දු දේශයේ ළඟටම ඇවිල්ලා වසර 38කට කිට්ටු කාලයක් ඔවුන් නැවත කාන්තාරේ මොනවද කියන්නේ කාන්තාරේ ඔවුන් විවිධ මොනවද මේ එක්තැන් වෙලා වටේ කැරකෙන්න ගත්තා. நாங்கள் பார்க்கிறோம் இவர்கள் இந்த ஒரு வருடம் ஒரு மாதத்திலே அவர்கள் காதேஷ் பிரதேசம் என்கின்ற இடத்துக்கு வந்ததுக்கு பின்பதாக அதாவது தேவன் குறிக்கப்பட்ட அந்த தேசத்துக்கு அருகாமையில் வந்திருந்தாலும் 38 வருட காலமாக அவர்கள் வனாந்தரத்திலே சுற்றித் திரிவதை நாங்கள் பார்க்கிறோம். හරියට බලනවා නම් අවුරුදු දෙකයි මාස දවස් 15 මාස දෙක දවස් 15ක් වගේ තමක් කවුන් කාදේශ් බර්නට ආවේ. ஒரு வருடம் 2 மாதம் 15 தினங்களுக்குள்ளே தான் அவர்கள் வந்தார்கள் அந்த காதேஷ் என்ற இடத்துக்கு. ඊට පස්සේ නැවත උන් ආපහු විභාගාතේ ගියා. ඔබ දේ වචනය දිස බැලුවොත් මගේ මතකයේ හැටියට මම දැන් 20 වතාවක් විතර උන් තැන් වල කූඩාරම් ගහගෙන කාලය ගත කරා. நீங்கள் வேதத்திலே வாசித்து பார்க்கலாம். என்னுடைய ஞாபகத்தின்படி நான் பார்க்கிறேன் அதாவது 20 இடங்களிலே அவர்கள் கூடாரங்களை அமைத்து அவர்கள் வாசம் பண்ணினார்கள் என்று. ඒ විතරක් නෙමෙයි ඔවුන් ඒ වසර දේශයේ සෝදිසි කරපු දවස් 40ට
වසර 40ක් මුලා වුණා වගේම ඒ වසර 40නුත් ඔවුන් ඇතුළට ගියේ නෑ දරුවන් සහ දෙදෙනෙක් කැරෙන්න. அதிலே நாங்கள் பார்க்கிறோம் இந்த 40 வருட காலமாக கூட அவர்கள் சுற்றித் திரிந்தாலும் கடைசியாக இவர்கள் இந்த யோசுவாவும் காலேபும் அந்த பிள்ளைகளின் தவிர வேறொருவரும் அந்த தேசத்துக்கு போகவில்லை. අදත් මම විශ්වාස කරනවා බලවත් ගැලවීමේ අත්දැකීමක් එක්ක පැමිණි බොහෝ දෙනෙක් දෙවියන් වහන්සේ බලාපොරොත්තු වෙන මේ විශ්‍රාමයට මේ සබත් නිවාඩුවට ඇතුළත් වෙලා නැහැ. நான் விசுவாசிக்கிறேன் இவ்வாறாக தேவனுடைய ரட்சிப்பை பெற்ற அநேகர் எங்களுடைய தேசத்திலும் இந்த தேவனுடைய இந்த வாக்குத்தத்தம் பண்ண இந்த ஓய்வு பெறுகின்ற இந்த தேசத்துக்கு போவதில்லை என்று சொல். සමහර විට අපි දේවසේවකයෝ හැටියට අපිත් එතනට ඇතුළත් වෙලා නැතුව ඇති. சில நேரங்களிலே தேவ ஊழியர்களாகிய நாங்களும் கூட அந்த இடத்துக்கு நாங்கள் உள் செல்வதில்லை. දැන් ඔය දේශයට ඇතුළත් වෙන්න කලින් ඔවුන් දෙවියන් වහන්සේගේ හස්තය අත්දැක්කා, බලවත් දේවල් දැක්කා, යම් දේවල් සිදු වුණා. නමුත් පොරොන්දුව කරා ගියේ නැහැ. இவர்கள் இந்த தேசத்துக்கு வரும் முன்பதாக தேவனுடைய அந்த வல்லமை நிறைந்த கரத்தின் கிரியைகளை அவர்கள் கண்டார்கள். ஆனாலும் அவர்கள் அந்த உடன்படிக்கைக்குள்ளே போகவில்லை. ඉතින් මම කල්පනා මට දෙවියන් වහන්සේගේ වචනයෙන් ඔබට මඟ පෙන්වන්න කැමති ප්‍රධාන කාරණා ගොඩක් තියෙන අතරේ ප්‍රධාන කරුණු තුනක් ඇයි ඔවුන්ට පොරොන්දු අහිමි වුණේ කියන එක. நான் முக்கியமாக 3 காரியங்கள் அந்த வாக்கு தத்தத்தை அவர்கள் ஏன் இழந்து போனார்கள் என்பதை குறித்து பேச விரும்புகிறேன். පළවෙනි එක තමයි මේ වසර 40ක් මුලා වෙලා එක්තැන් වෙන්න හේතුව. පළවෙනි හේතුව ඔවුන් පුදුම විදිහට කොඳුරන්න පටන් ගත්ත සෙනගක්. நாங்கள் பார்க்கிறோம் இந்த 40 வருட காலமாக இவர்கள் இப்படி சுற்றித் திரிந்தாலும் அவர்கள் முறுமுறுப்பின் ஜனங்களாக இருந்தார்கள். ඔබ දේ වචනේ දෙස බැලුවොත් ගණන් කතාවේ 11:1 4 19 14 1 16:41 ඔබ සටහන් ගන්න කෙනෙක් නම් මම නැවත කියන්න. ගණන් කතාවේ 11:1 4 වෙනි පදය 19 ඒ වගේම 14:1 16:41 මේ වගේ අවස්ථා ගණනාවකම ඔවුන් කොඳුරන්න පටන් ගත්තා. இவர்கள் முறுமுறுக்கிற ஜனங்களாக இருந்தார்கள். நாங்கள் எண்ணாகமம் 11ஆம் அதிகாரம் 1ஆம் வசனம், 4ஆம் வசனம், 19ஆம் வசனம், அதே நேரத்தில் 14ஆம் அதிகாரம் 1ஆம் வசனம், 16ஆம் வசனம், 16ஆம் அதிகாரம் 41ஆம் வசனங்களிலே நாங்கள் இவர்களுடைய முறுமுறுப்பை நாங்கள் பார்க்கலாம். ඔවුන්ට මේ අර මිසරේ වෙච්ච පීඩාව ඒ වහල්කම ඒවට වඩා ඔවුන්ගේ අර ස්තුතිවන්ත හදවතක් නැතිවීම ඔවුන්ට ඒකට වෙනුවට කෙඳිරි ගෑම ඔවුන්ට දේශය අහිමි කරපු පළවෙනි කාරණාව. அதாவது இவர்கள் அந்த எகிப்திலே அடிமைத்தனத்திலே இருந்த பொழுது அவர்கள் அந்த இருந்த காலத்தை அவர்கள் மறந்துவிட்டு இவர்கள் இந்த நேரத்துல இந்த முறுமுறுப்பின் காரணமாக ஒரு நன்றி உள்ள இருதயம் இல்லாமல் இருந்ததுபடினாலே இவர்களுக்கு இந்த தேசம் அற்று போனது. මම දකින්නේ අද මනුෂ්‍යයන් ඇත්තටම මේ මම මගේ ජීවිතේ මම අත්දැකීමක් එක තමයි දෙවියන් වහන්සේ ළඟට ආවේ. මගේ පර්සනල් එක්ස්පීරියන්ස් එක තමයි මම ගැලවීම අත්දැක්කා සති කීපයක් යනකොට. என்னுடைய சொந்த ஒரு அனுபவம் தான். நான் இந்த இரட்சிப்பை நான் அனுபவித்தேன் ஒரு சில காரியங்கள் கிழமை போகும் பொழுது. එතකොට ඇත්තටම මම හිතනවා මෙතන ඉන්න අපේ පරිණත දේවදාසය ඔක්කොම මාත් එක්ක එකඟ වෙනවා ඇති. අපේ ජීවිත වෙනස් වෙන්න ආරම්භ වුණේ අපේ නැවත උත්පාදනය කියන ගැලවීමේ අත්දැකීමත් එක්ක. நான் விசுவாசிக்கிறேன். இங்க இருக்கிற சிரேஷ்ட அனைத்து ஊழியர்களும் என்னோடு இணங்குவார்கள். அதாவது எங்களுடைய இந்த ஊழிய வாழ்க்கை அது வலுப்பெற்றது எங்களுடைய அந்த இரட்சிப்பை நாங்கள் அனுபவிக்கின்ற நேரத்துல. අද මිනිස්සු දැන් ඇත්තටම මම මද්ද්‍රව්‍ය ගත්ත කෙනෙක්. ඔබ බොහෝ දෙනෙක් දන්නවා ඇති මා ගැන. මම මද්ද්‍රව්‍ය ගත්ත කෙනෙක්. ඇත්තට මම අද දෙවියන් වහන්සේට ස්තුති කරන්නේ මගේ මද්ද්‍රව්‍ය ඒ ජීවිතේ නැති වුණ එකට නෙමෙයි. ඒකට ස්තුති කරන්න මාව ගලව ගත්ත එකට මම දෙවියන් වහන්සේට ස්තුති කරනවා. நான் ஒரு போதைப் பொருள் அடிமையானவன். நான் தேவனுக்கு நன்றி சொல்லுவது அந்த போதைப் பொருளிலிருந்து என்னை அந்த அடிமைத்தனத்திலிருந்து என்னை எடுத்ததுக்கு அல்ல, அதற்காக நான் நன்றி கூறுகிறேன். அதையும் விட என்னை விடுதலை செய்ததற்காக நான் நன்றி கூறுகிறேன். මොකද ඒ ගැලවීමේ අත්දැකීම තමයි මද්ද්‍රව්‍ය හෝ අපේ ආර්ථික කඩාවැටීම් හෝ මේ ඔක්කොම අපේ ජීවිත වලින් එළියට ගියේ අපිට දෙවියන් වහන්සේ දුන්නු ගැලවීම. අද මම දකින විදියට බොහෝ දෙනෙකුට මේ born again experience එක නැහැ. ඒ කියන්නේ ගැලවීමේ අත්දැකීම නැහැ බෞද්ධිස්ම වෙන අයටවත්. සමහර විට මේ අහනවා බෞද්ධිස්ම වෙනකොට දැන් මම මොකද්ද කියන්න ඕනේ කියලා.
ඉතින් ඒකෙන්ම තේරෙනවා මේ ගැළවීමේ අත්දැකීම උන්ට නැහැයි කියන එක. நான் இந்த இரட்சிப்பின் அனுபவம் என்று சொல்கின்ற பொழுது அதனுடைய பலன் தான் நான் இந்த போதைப் பொருள் விடுதலை பண்ணுவது, அதே போல பொருளாதார நிலைமைகள் இருந்து விடுதலை பண்ணுவது. அப்பொழுது அந்த இரட்சிப்பின் அனுபவம் தான் என்னை இந்த இடத்துக்கு கொண்டு வந்தது. இன்று நாங்கள் மற்ற இடத்துல கேட்கின்ற பொழுது அநேகருக்கு இந்த இரட்சிப்பின் அனுபவம் இன்று இல்லாமல் இருக்கிறது. දැන් අපි දැන් සාමාන්‍යයෙන් දෙසැම්බර් 31 වෙනිදා රාත්‍රියේ සාක්ෂි අහනෝනේ. දැන් ඒ අවුරුද්දේ සභාවට එකතු වෙච්ච අය ඔවුන් මේ මම ගැළවීම ලැබුවා දෙවියන් වහන්සේට ප්‍රශංසා වේවා කියන එක නෙමෙයි කියන්නේ. ඔවුන්ගේ මොකක් හරි රෝගයක් සුව වුණා, මොකක් හරි ප්‍රශ්නයක් විසඳුණා, යක්ෂයෙක් දුරු වුණා. ඒක කිව්වට කමක් නැහැ. නමුත් මං හිතනවා අපි 2025 මම ගැළවීම ලැබුවා නම් මගේ ප්‍රධානම සාක්ෂිය වෙන්න ඕනේ මම ගැළවීම ලැබුවා කියන එක. ඉතින් අද අපි දකින්නේ නැහැ එහෙම සාක්ෂි හරි අඩුයි. நாங்கள் சாதாரணமாக டிசம்பர் 31ஆம் தேதி நாங்கள் சாட்சிகளை கேட்போம் எங்கள் சபையிலே. அப்பொழுது அநேகர் கூறுகிற காரியம்தான் சாத்தானுடைய பிடியிலிருந்து நாங்கள் விடுதலை பெற்றோம், நோய் நொடியிலிருந்து விடுதலை பெற்றோம் என்று சொல்லி. ஆனாலும் யாரும் சொல்வதில்லை நாங்கள் ரட்சிப்பை பெற்றோம் என்று சொல்லி யாரும் சொல்வதில்லை. සමහරට ගැලවීම ලැබුවා අපිම දැන් කෙනෙක් 2025 අවුරුද්දේ ශුද්ධාත්ම බෞතිස්මය ලැබුවා. දැන් 31 රාත්‍රියේ ඒ ශුද්ධාත්ම බෞතිස්මයේ අත්දැකීමට වඩා ඒගොල්ලෝ හයිලයිට් කරලා කතා කරන්නේ මොකක් හරි වෙච්ච හාස්කමක්. නමුත් මම විශ්වාස කරන දේ ගැලවීම ශුද්ධාත්ම බෞතිස්මය කියන එක. ඒවා තමයි බලවත්ම සාක්ෂි අපේ ජීවිතේ. நாங்கள் பார்க்கிறோம் ஒரு சிலர் சில நேரங்களிலே பரிசுத்தாவியானுடைய அந்த ஞானஸ்நானத்தை பெறுகுவார்கள். அவர்கள் கூட சாட்சி சொல்லுகிற நேரத்திலே அவர்கள் வெவ்வேறான காரியங்களை, உலக காரியங்கள் அல்லது நோய் நொடிகளிலிருந்து பெற்றதை கூறுவார்களே தவிர இந்த பரிசுத்தாவியான ஒரு அனுபவத்தை அவர்கள் ஒரு சாட்சியாக கூற மாட்டார்கள். එතකොට මේ ඊශ්‍රායල් සෙනග මේ ගැලවීම අපිව දෙවියන් වහන්සේ වසර 400 ගානක වහලකමෙන් අපිව ගැලෙව්වා. දැන් අපි නිදහස් වෙනගක් කියලා ඒක සෙලිබ්‍රේට් කරනවට වඩා ඒ වෙලාවේ වටපිටේ තියෙන දුක් කරදර අමාරුකම් මේ දැන් අපිට කණ්ඩක් නැහැ, මේ වටු මස් අපිට ඕනේ, දැන් මේවා කාලා අපිට ඇති වෙලා මන්න කාලා රතු ලුණු නැහැ, පිපිඤ්ඤ නැහැ, කොමඩු නැහැ. නිතරම කෙඳිරි ගන්න ගත්තේ අර ගැලවීමේ අත්දැකීමට වඩා එදිනදා ජීවිතේ තමන්ගේ අවශ්‍යතාවයන් ගැන තමයි ඔවුන් හෙව්වේ. இவர்கள் இஸ்ரவேல் ஜனங்கள் இந்த 400 வருடங்களாக இவர்கள் என்ன செய்தார்கள் என்று சொன்னால், இவர்கள் இந்த தங்களுடைய தேவைகளை, அந்த விடுதலை அனுபவத்தை அல்ல, தங்களுக்கு இல்லாத காரியங்களை தனக்கு மறக்கிற இல்லை, தங்களுக்கு சாப்பிட இல்லை, தங்களுக்கு அது இல்லை இதில்லைன்னு சொல்லி அதைத்தான் குறித்து முறையிட்டு இருந்தார்கள். දාවිද්ගේ පාපේදී පවා දාවිද් කිව්වේ ස්වාමීනි මට ගැලවීමේ ප්‍රීතිය ආපහු දෙන්න කියන එක. දැන් බලන්න ඒක ඔහු රජකමවත් ඔහුගේ තරතුරු තත්වයන් වස්තුව නෙමෙයි. අද ගොඩක් වෙලාවට අපේ ගැලවීමේ ප්‍රීතිය අපි නැති කරගෙන තියෙන්නේ. தாவீதை நாம் பார்க்கின்ற பொழுது தாவீது கேட்பதுதான் அந்த இரட்சிப்பின் சந்தோஷத்தை எனக்கு தாரும் என்று தான் அவன் கூறுகிறான். இன்று அநேகர் அந்த இரட்சிப்பின் சந்தோஷத்தை இழந்து விடுகிறார்கள். ඇත්තම කියනවා නම් මේ අද ගොඩාක් කෙනෙක් ගැලවීමේ අත්දැකීම හා ආත්මිකව වර්ධනය වීම අයින් කරලා විවිධ හාස්කම් දැන් හාස්කම් හා ලකුණු පුදුම අපි අනිවාර්යෙන් විශ්වාස කරනවා. අපේ දේව ධර්මයේ කොටසක් ඒවා අපේ පල්ලිවල සිදුවිය යුතුමයි. ඉදිරියටත් බලවත් දේවල් දැනට සිදු වෙනවට වඩා දේවල් සිදු වෙනවා. නමුත් අපි ගැලවීම ගැන දෙවියන් වහන්සේට ස්තුති කිරීම අතහැරියොත් අපි එදිනදා ජීවිතයේ සමහර දේවල් දිහා බලලා අපි කොඳුරන්න පටන් ගන්නවා. நாங்கள் அநேக ரீதியாக சபைகளை நாங்கள் பார்க்கிறோம். அற்புதங்கள் குறித்து தான் எங்களுடைய நோக்கு போய் கொண்டு இருக்கிறது. இந்த இரட்சிப்பின் அல்லது பரிசுத்தாவியின் அந்த வளர்ச்சியை குறித்து எங்களுக்கு அவ்வளவு கரிசனை இல்லை. சில நேரங்களில் நாங்கள் இவைகளை பின்னாலே சென்று, நாங்கள் அற்புதங்கள் பின்னாலே சென்று நாங்கள் இந்த தேவையான காரியத்தை நாங்கள் விட்டு விடுகிறோம். ඒත් එක්කම අපි ගැලවීමේ ප්‍රීතිය අපි අමතක කරොත් අපි කොඳුරන්න පටන් ගත්තාම අර ස්තුතිවන්ත වාතාවරණය අපේ ජීවිතවල තියෙන්න යන්නේ නැහැ. இப்பொழுது நாங்கள் என்ன செய்கிறோம்? இந்த அற்புதங்களுக்குள்ளாக நாங்கள் சென்றுகின்ற பொழுது நாங்கள் பரிசுத்தாவின் வளர்ச்சிக்குள்ளாக நாங்கள் செல்லாவிட்டால், நாங்கள் அந்த நன்றிய உள்ள இருதயத்தோடு நாங்கள் இல்லாமல் போகின்ற பொழுது நாங்கள் முறுமுறுக்க ஆரம்பிக்கிறோம். අපි මේ මම බයිබල් විද්‍යාලය කරන එතික්ස් කියන සබ්ජෙක්ට් එකේදී අපි ඉගෙනගෙන තියෙනවා මේ අර යුතනේසියා කියන මොනවාද අනේයාසික මරණය ගැන. මරණීය වේදනාවක ඉන්න කෙනෙකුට මේ වේදනාත්මක කාලයක් තුලින් යම්කිසි කාලයක් තුල යන කෙනෙකුට ඒකෙන් නිදහස් වෙන්න ස්වභාවික ලෙස නෙමෙයි අස්වාභාවික ලෙස උට මැරෙන්න එන්නතක් දීලා ඔහුගේ ජීවිතය අවසන් කරන එක වඩා හොඳයි නේද කියලා මනුෂ්‍යෝ නිකන් තර්ක කරනවා. நான் சாதாரணமாக இந்த இறையல் கல்லூரியிலே
இந்த நெறிமுறை எத்திக்ஸ் என்பதை அந்த பாடத்தை நான் படிப்பிக்கிறபடினாலே சில நேரங்களிலே சில நபர்களுக்கு அவர்கள் இயற்கையிலே மரணம் அடைய முடியாது இருக்கின்ற சந்தர்ப்பங்களிலே அவர்களுக்கு மருந்து கொடுத்து அவர்களுக்கு மரணம் அடைய செய்வது அது ஒரு சாதாரண காரியம் என்பது ஒரு வழக்கமாக இருக்கிறது. அது ஒரு தற்க கூடிய ஒரு காரணமாகவும் இருக்கிறது. ඉතින් අපි ඒකට ජීවිතයේ ආරම්භයයි අවසානයේ දෙකම තීරණය කරන්න ඕනේ දෙවියන් වහන්සේ. අපි විශේෂයෙන් අපි අපේ සභාවල ඒ වගේම අපේ ශිෂ්‍යයන් අපි දැනුවත් කරනවා වේදනාත්මක අත්දැකීමක් තුළ ඉගෙනගත හැකි පාඩම් ගොඩාක් අපිට තියෙනවා. நாங்கள் பார்க்கிறோம் ஒரு ஆரம்பத்தையும் முடிவையும் தீர்மானிப்பது தேவன். ஆனாலும் ஒரு வேதனை மிக்க காரியத்திலே நாங்கள் அநேக காரியங்களை கற்றுக்கொள்ளலாம். දැන් මම කියන්නේ නෑ වේදනාව සදාකාලිකයි. මම හිතනවා අපි ඔක්කොම දේව සේවකයන් හැටියට අපිත් අමාරු කාලයන් තුල අත්හැරීම් තුල යේසුස් වහන්සේ වගේම උන්වහන්සේ කීකරුකම ඉගෙන ගත්තා කියලා කියනවා. එතකොට එවැනි කාලයන් තුල අපි ඉගෙනගත්ත අත්දැකීම් මම හිතනවා අපි කාටවත් ඒවා මේ බයිබල් ස්කූල් එකෙන් අපි ඉගෙන ගත්තට වඩා දේවල් අපි අමාරු කාල පරිච්ඡේදවල අපි ඉගෙනගෙන තියෙනවා. நாங்கள் பார்க்கிறோம் வேதனை காலங்களிலே அது நிரந்தரமாக இருப்பதில்லை. ஆனால் நாங்கள் பார்க்கிறோம் இயேசு கிறிஸ்துவும் கூட ஒரு கீழ்ப்படிவை அவர் கற்றுக்கொண்டார் என்று சொல்லி. ஆனாலும் நாங்கள் இந்த ஊழியர்கள் நாங்கள் இந்த வேதனை கூடாக අනෙක කාර්යங்களை இந்த කාලத்திலே நாங்கள் கற்றுக்கொள்கிறோம். එතකොට මිනිස්සු සූදානම් නැහැ ඒ වගේ දේවල් තුලින් ගිහිල්ලා තමන්ගේ චරිතය, තමන්ගේ ඉවසීම, ප්‍රේමය අන් අයට ප්‍රේම කරන්න, ඒ වගේම දරාගෙන යන්න මොනවද කියන්නේ මේ අමාරු කාලවලදී දෙවියන් වහන්සේට ස්තුති කරන්න ඒවා පුරුදු වෙලා නැහැ අදත් සෙනග. இன்று ஜனங்கள் இந்த வேதனையான காரியங்கள் கூடாக செல்கின்ற பொழுது அவர்கள் தங்களை அடையாளப்படுத்திக் கொள்வது, மற்றவர்களுக்கு அன்பு செலுத்துவது அல்லது நன்றி அறிதல் உள்ள ஜீவியம் வாழ்வது, இவைகள் குறித்து ஜனங்களுக்கு அவ்வளவு அந்த அறிவு இல்லாமல் இருக்கிறது. ඉතින් එවැනි අවස්ථාවල උන් ස්තුතියවන්ත හදවත අතහැරලා කොඳුරන්න ගත්තාම වෙන්නේ අපි දන්නවා අපේ ජීවිත අර දෙවියන් වහන්සේ බලාපොරොත්තු වෙන විශ්‍රාම ස්ථානේ නැත්නම් සබත් නිවාඩුව ඉස්රායල් සෙනගට කියන විදිහට පොරොන්දු දේශය අපිට අතුලත් වෙන්න බැරි වෙනවා. இப்பொழுது இவர்கள் இந்த நன்றி அறிந்துள்ள இருதயத்தின் அல்லாமல் அவர்கள் முறுமுறுக்கிற பொழுது ஜனங்களுக்கும் அந்த தேவன் கொடுத்த அந்த வாக்குத்தத்தம் கொடுத்த அந்த ஓய்வுபடுகின்ற அந்த வாக்குத்தத்தம் கொடுத்த அந்த தேசத்துக்கு போக முடியாமல் இருக்கிறது. ඉතින් ඊශ්‍රායල් සෙනගගේ ඒ කෙඳරීම ඔවුන් මොසෙස්ට විරුද්ධව කෙඳුරුවා, දෙවියන් වහන්සේට විරුද්ධව කෙඳුරුවා. ඔබ දන්නවා මේ කතාව. ඔවුන් කවුරුවත් පොරොන්දුව හිමි කරගත්තේ නැහැ. மோசைக்கு விரோதமாக தேவனுக்கு விரோதமாக இவர்கள் முறுமுறுத்தார்கள். முறுமுறுத்த யாருமே இவர்கள் அந்த வாக்குத்தத்தத்தை அடையவில்லை. ඉතින් මම යන්න කැමති ඔවුන් මේ දේශය හිමි කර ගත්තේ නැති දෙවෙනි කාරණාවට. நாங்கள் அடுத்ததாக இரண்டாவது காரியத்துக்கு போறோம். ஏன் இவர்கள் இந்த தேசத்தை அவர்கள் பற்றிக் கொள்ளவில்லை? දෙවෙනි කාරණාව තමයි ඔවුන් දෙවියන් වහන්සේගේ යහපත්කම සුළු කළා නැත්නම් දෙවියන් වහන්සේගේ යහපත්කම විශ්වාස කරේ නැහැ. அவர்கள் இரண்டாவது காரியம்தான் தேவனுடைய நன்மையான காரியத்தை அவர்கள் கொச்சப்படுத்தினார்கள் அல்லது அதை ஒரு அற்பம் என்று நினைத்தார்கள். දැන් අපි දන්නවා මුල් මැවිල්ලේදී පවා ඒවට යක්ෂයා ගෙනාපු බීජය තමයි දෙවියන් වහන්සේගේ යහපත්කම පිළිබඳ ඇයට ක්වෙස්චන් එකක් ඇති කරා. நாங்கள் பார்க்கிறோம் படைப்பின் பொழுது சத்திரவானவன் ஏவாளுக்கு கொண்டு வந்த காரியம்தான் தேவனுடைய படைப்பை குறித்து ஒரு அற்பமாக என்ன ஏவாளுக்கு அவன் தூண்டினான். මේ ගණන් කතාවේ 21 5 කියනවා සෙනග දෙවියන් වහන්සේටත් මෝසෙස්ටත් විරුද්ධව කතා කොට මේ කාන්තාරයේ මැරෙන්න නුඹලා මිශ්‍රයෙන් අප ගෙනාවේ මක් නිසාද? රොටි නැත, වතුරත් නැත. අපේ ප්‍රාණය මේ සැහැල්ලු කෑමට අප්‍රිය කරේයයි කිව්වෝය. நாங்கள் பார்க்கிறோம் என்னாகமம் 21ஆம் அதிகாரத்திலே 5ஆம் வசனத்திலே நாங்கள் பார்க்கிறோம், ஜனங்கள் தேவனுக்கும் மோசைக்கும் விரோதமாக பேசி நாங்கள் வனாந்திரத்திலே சாகும்படி நீங்கள் எங்களை எகிப்து தேசத்திலிருந்து வரப்பண்ணின, இங்கே அப்பமும் இல்லை தண்ணீரும் இல்லை, இந்த அற்பமான உணவு எங்கள் மனதுக்கு வெறுப்பாயிருக்கிறது என்றார்கள். මම ඇත්තටම නිකන් මම දවසක් මේක වචනේ දේශනාත් කළා. මේ ආදම් සහ ඒවගේ පාපය බොහොම සරල සිම්පල් එකක්නේ. එතකොට මේ ගහෙන් කන්න එපා කියලා කිව්වා. මහා ලොකු ටෙස්ට් එකක් නෙමෙයිනේ. මේ ඔක්කොම විනේ ගස් වලින් කන්න, මේ ගහෙන් කන්න එපා. ඒකෙන් කැපු දවසට උඹලා මැරෙනවා කියලා. දෙවියන් වහන්සේ නිකන් බොහොම ලයිට් විදියට තමයි ඒක කියලා කිව්වේ ආදම් සහ ඒවට. நாங்கள் பார்க்கிறோம் இந்த ஆதாம் ஏவாளும் செய்த பாவத்தை குறித்து பார்க்கின்ற பொழுது அது ஒரு சாதாரணமான ஒரு பாவம். அதாவது
ஒரு மரத்தின் கனியை சாப்பிட வேண்டாம் என்று சொன்னதை இவர்கள் செய்தார்கள். இது ஒரு ඉතින් சாதாரணமான ஒரு பாவம். ඉතින් මම හිතුවානේ ස්වාමිනී මේ වගේ පොඩි පරීක්ෂාවක් මේක ලොකුවට නිකන් අපි හිතමු කාම මිත්‍යාචාරය, හොරකම, වංචාව, මිනීමැරීම වගේ විශාල වැරද්දක් නෙවෙයිනේ මේ මිනිස්සු කළේ. මේ වගේ එකකට මුළු මනුස්ස සංහතියටම පාපය ගලාගෙන ආවා. ඒ විතරක් නෙවෙයි දෙවියන් වහන්සේ දන්නවා තමන්ගේ එක ජාතක පුත්‍රයාව ජීවිතය මොනවාද ජීවිතේ පූජා කරන තැනට ගේන්න වෙනවා. මීට වඩා දැඩි ලොකු පරීක්ෂාවක් තිබුණා නම් හොඳයිනේ මේ වගේ පොඩි ටෙස්ට් එකකින් මේ වගේ පොඩි ටෙස්ට් එකක් මේ වගේ විශාල රිසල්ට් එකක් ගේන්න ඇයි දෙවියන් වහන්සේ ඉඩ දුන්නේ කියන එක මම නිකන් මෙනෙහි කරා ඒ ගැන. நான் ஒரு நாள் யோசித்தேன், ஏன் தேவனை இப்படி ஒரு அவர்கள் கொலை செய்தார்களா அல்லது பொய் சொன்னார்களா இல்லாடி காம காரியங்களில் ஈடுபட்டால் ஒரு சிறிய ஒரு பரீட்சையிலே அவர்கள் தோற்று போனால் இதன் பிரதிபலன் தன்னுடைய ஒரே பேரான குமாரனை இந்த உலகத்துக்கு கொடுக்க வேண்டியதா இருந்ததுன்னு சொல்லி நான் நினைத்தேன். ඉතින් මට ඇත්තටම ඒ වෙලාවේ මම දේව වචනේ පොඩක් මෙනෙහි කරපුවා මට හැඟුණු පළවෙනි දේ මට සුද්ධාත්ම වහන්සේ කිව්වේ කවදාවත් දෙවියන් වහන්සේගේ යහපත්කම සැක කරන්න එපා. அதில் தேவன் எனக்கு வெளிப்படுத்திய காரியம் தான் தேவனுடைய நன்மையான காரியத்தை எந்த விதத்திலும் சந்தேகிக்க வேண்டாம் என்று. මම දවසක් මේ දේව සේවකෙක් එක්කත් කතා කළා. இதை நான் ஒரு தேவ ஊழியக்காரனோடு கூட நான் பேசினேன். මොනවා එක එක එක්ස්කියුසස් ගොඩක් ගෙන යා සේවෙන් යන තැනට වගේ ඇවිල්ලා හිටියේ. அவர் தன்னுடைய அந்த ஊழியத்திலிருந்து பின்வாங்கி போய் கொண்டிருந்தார். දැන් මගේ ජීවිතයේ උදාහරණ මම පෙන්නුවා. මම දරුවෝ දෙන්නෙක් එක්ක සේවයට ආව, පාසල්වත් ගිහිල්ලා නැහැ. එතකොට අපිට ඉන්න ගෙයක් දොරක් තිබුණේ නැහැ. අපිට යන්න එන්න වාහනයක් තිබුණේ නැහැ. අපි දෙවනවශ්‍යක හඬට කීකරු වෙලා ආවා. ඉතින් මම ඒවත් ධෛර්යමත් කළා. නමුත් මට හැඟුණු දේ ඔය ඔක්කොම කතා ඇතුලේ එයා දෙවියන් වහන්සේගේ යහපත්කම එයාට යම් කිසි ආකාරයක ප්‍රශ්නයක්. நான் சொன்னேன், நான் என்னுடைய வாழ்க்கையில் உதாரணத்தை எடுத்தேன். எனக்கு 2 பிள்ளைகள் இருக்கிறார்கள், பாடசாலை போகவில்லை, வீடு இருக்கவில்லை, வாகனம் இருக்கவில்லை, ஆனாலும் நாங்கள் இந்த காரியங்கள் எடுத்து சொல்றோம் சொல்லி அவருடைய வாழ்க்கையை நான் கண்டது அவர் அந்த ஒரு நன்றி அறிதல் உள்ள ஒரு காரியம் அவருடைய இருக்கவில்லை. මම ඇත්තටම මේ මට ආපු සිතුවිල්ල මම මගේ සභාවේ දේශනා කළා. මම සෙනකට ගිහුවා ඔබ දෙවියන් වහන්සේව සුව කරන්නේ නැති වෙලාවල් තියෙන්න පුළුවන්. ඉල්ලන පරක්කුවෙන් පිළිතුරු නැති වෙලාවල් තියෙන්න පුළුවන්. දෙවියන් වහන්සේ මට සපයයිද කියලා සැකයක් ඔබට ඇති වෙන්න පුළුවන්. අනේ මාව සුව කරයිද කියලා සැකයක් ඇති වෙන්න පුළුවන්. මගේ දරුවාට ආශිර්වාදයක් වෙයිද කියලා ඔබට යම් එහෙම ඩවුට්ස් අපි ඔක්කොටම ඇතැම් තැන්වල තියෙනවනේ. ඉතින් එහෙම සැකයක් ඔබට තියෙන්න පුළුවන්. நீங்க சில நேரங்களே தேவன் எங்களுக்கு இந்த நோயிலிருந்து சுகம் கொடுப்பாரா, இல்லாட்டி என்னுடைய பிள்ளைக்கு ஆசீர்வாதம் கொடுப்பாரா, இப்படியான காரியங்கள் கால தாமதமாகிற நேரத்தில் உங்களுடைய இருதயத்திலே உதிக்கலாம். හැබැයි අපි එක දෙයක් මම හිතනවා අපි දේවදාස අපි එක දෙයක් මම සෙනගට කිව්වා කවදාවත් දෙවියන් වහන්සේගේ යහපත්කම නම් සැක කරන්න එපා. இப்பொழுது நான் கூறிய காரியம் தான் ஜனங்களுக்கு கூட தேவனுடைய அந்த நன்மையான ஈவுகளை எந்த விதத்திலும் சந்தேகிக்க வேண்டாம் என்று. අපි අමාරු කාලවලින් ඇවිල්ලා තියෙනවා. අපේ දරුවෝ ලෙඩ රෝග තුලින් ඇවිල්ලා තියෙනවා. අපිට ආර්ථික අමාරුකම් තිබිලා තියෙනවා. සේවයේ ගැටලු ප්‍රශ්න තිබිලා තියෙනවා. හැබැයි මම විශ්වාස කරනවා අපි දේවදාසෝ හැටියට යක්ෂය අපේ ඔළුවට දානවා දෙවියන් වහන්සේ ඔබ කියන තරම් යහපත් නැහැ කියලා අර එදා ඒවට කිව්වා වගේ. எங்களுக்கு பொருளாதார பிரச்சனைகள் வரும், சபைகளிலே பிரச்சனைகள் வரும், நோய் நொடிகள் வரும். ஆனாலும் கூட சத்ருவானவன் எங்களுக்கு கூறுவான், தேவன் சொன்ன விதமாக அவ்வளவு நன்மையான காரியங்களை உங்களுக்கு மண்ணிலே அந்த ஏவாளுக்கு சொன்ன விதமாக காரியங்களை செய்கிறவர் அல்ல என்று சொல்லி சத்ருவானவன் எங்களுடைய மனதிலே போடுவான். හැබැයි අපිට ඕන තරම් ගීතිකාවල් තියෙනවා නේද? අපි සභාවල කියනවා God is good අනිත් අය කියනවා all the time, ඊළඟට අර all the time කියනවා God is good කියනවා. මම හිතන්නේ දෙවියන් වහන්සේගේ යහපත්කම ගැන අපිට විශාල ගීතිකා සංඛ්‍යාවක් ඇති. எங்களுடைய சபைகளிலே அநேக பாடல்கள் உண்டு, சங்கீதங்கள் உண்டு. தேவன் நல்லவர், அவர் எப்பொழுதும் நல்லவர், எந்நேரமும் நல்லவர் என்று. නමුත් අපිට ඇතැම් අමාරු අවස්ථාවලදී ඇත්තටම දෙවියන් වහන්සේ යහපත් කියලා හැඟෙනවාද? நாங்கள் கஷ்டமான சோதனையான வேதனையான காரியங்கள் போகின்ற பொழுது தேவன் எங்களுக்கு நன்மையானவரா? මම විශ්වාස කරනවා හැම කෙනෙකුටම අද මම දෙන ධෛර්යය තමයි මොන සැකේ ඔබට ආවත් කවදාවත් දෙවියන් වහන්සේගේ යහපත්කම නම් සැක කරන්න එපා. நான் உங்களுக்கு கூறுகிற ஒரு அறிவுரை தான், நீங்கள் என்ன சோதனைகள் என்ன பின்னணியிலே போனாலும் கூட தேவனுடைய அந்த நன்மையான ஈவை எந்த காரணத்தை கொண்டும் நீங்கள் சந்தேகிக்க வேண்டாம். මේ ගීතාවලිය 91 ගැන අපි ගොඩක් දන්නවා. අපේ ආරක්ෂාව ගැන ගොඩාක් වචන පොරොන්දු එතන තියෙනවා. சங்கீதம் 91 பற்றி உங்களுக்கு நன்றாக தெரியும். அநேக பொருத்தனைகள் தேவன் எங்களுடைய பாதுகாப்பை குறித்து கூறியிருக்கிறார். හැබැයි ඒකේ මේ ගීතිකා කරුවා කියන යතුර තමයි
ඔහු කියනවා නුඹ උන්වහන්සේගේ පියාපත් යටතේ ආරක්ෂා වන්නේ 4 වෙනි පදය. උන්වහන්සේගේ සත්‍යවාදීකම පලිහක්ය මහා පලිහක්ය. උන්වහන්සේ සත්‍යවාදී බව යහපත් බව කවදාකවත් සැක කරන්න එපා. நாங்கள் அதில் பார்க்கிறோம் சங்கீதம் 91 4ஆம் வசனத்திலே அவர் செத்தெங்கேல் நீல் அடக்கம் பூவாய் அவருடைய சத்தியம் உனக்கு பரிசையும் கேடவுமாய் இருக்கும் என்று சொல்லி அப்பொழுது அந்த சத்தியத்தை குறித்து நீங்கள் எந்த விதத்திலும் சந்தேகிக்க வேண்டாம். හැබැයි අපි මේකට ගොඩාක් වෙලාවට අපි ගොත් උන්වන් සැකකට මම හිතනවා ඔක්කොම ආමෙන් කියලා කියයි කියලා. නමුත් අපේ ජීවිතයේ ඇතැම් තැන් වලින් අපි දැන් ගෙන යන උදාහරණයකට ජෝසප් පරණ විශ්ව ජෝසප් ගැන හිතන්නකො. සහෝදරයෝ බලකට දැන් ඊළඟට ඔහු පොති මේ මොනවාද මිදියන් වරුන්ට වික්කා. මිදියන් වරු ඔහුව ගිල පොතිපරට වික්කා. පොතිපරගේ ගේ ඇතුළේදී ඔහුට විශාල අසාධාරණයක් වුණා. ඊට පස්සේ ඔහු හිරගෙදර ගියා. හිරගෙදර ගිහිල්ලා ඔහු යාළුවන්ට උදව් කරා. නමුත් අවුරුදු 2කට යාළුවෝ ඔහුව අමතක කළා. මේ වගේ වාතාවරණයක දෙවියන් වහන්සේ යහපත් කියලා ඇත්තටම ඔබ ඒ අනුව වැඩ කරනවා. நாங்கள் உதாரணமாக பழைய ஏற்பாட்டிலே யோசேப்பு எடுத்தால் நாங்கள் பார்க்கிறோம் சகோதரர்களாலே ஒரு கிணற்றிலே போடப்பட்டான், மீதியானுக்கு விற்கப்பட்டான், மீதியான்கள் போத்திபாருக்கு விற்கப்பட்டான். அதன் பின்பதாக நாங்கள் பார்க்கிறோம் அவன் சிறைச்சேதம் செய்வதை நாங்கள் பார்க்கிறோம். அதன் பின்பதாக 2 வருட காலத்துக்கு பின்பதாக அந்த நண்பர்கள் அவனை மறந்து விடுகிறார்கள். இவ்வாறான ஒரு காரியத்தில் அவன் கடந்து செல்வதை நாங்கள் பார்க்கிறோம். අපි ගොඩක් ගායනා කරලා තියෙනවා නේද? උන්වහන්සේ යමකට අන කළ සේක්ද ඒක කාටවත් වළක්වන්න බෑ නේද? ඒක හසේද පොළවේද මුහුදවල හැම ගැඹුරු තැන්වලම ඉෂ්ට කරනවා නේද? අපි ගොඩාක් ඒ පොරොන්දු ගැන දන්නවා. நாங்கள் ஒரு சிங்கள பாடல் இருக்கிறது, தேவன் வாக்குத்தத்தம் பண்ணதை ஒருவராலும் அதை அழிக்க முடியாது, வானத்திலும் பூமியிலும் எங்கு சென்றாலும் தேவனுடைய அந்த வாக்குத்தத்தம் எங்களோடு இருக்கிறது என்று சொல்லி நாங்கள் பாடுகிறோம். මට මතකයි මම මේ එතකොට බයිබල් විද්‍යාලයේ ගිහිල්ලත් නැහැ. මම SMS ගොඩගේ අත්පත්‍ර ලබලත් නැහැ. මගේ සේවයේ බොහොම තරුණම කාලේ எனக்கு ஞாபகம் இருக்கு. நான் மிகவும் ஆரம்ப காலத்திலே என்னுடைய ஊழியத்தில் நான் அப்பொழுது இறையியல் கல்லூரியிலே நான் போவதற்கு முன்பதாக ඉතින් මට ටීචින් පැත්තට මම ගොඩක් ඇලුම් කරපු කෙනෙක්. நான் இந்த கற்றல் காரியங்களுக்கு மிகவும் ஒரு ஆர்வம் உள்ளவன். දවසක් මගේ සීනියර් පාසු විශාන්ත අපි කීප වගේ 3-4 දෙනෙක් වගේ හිටිය අපි කීප දෙනෙක්ගෙන් ඇහුවා මොනවද ඔයගොල්ලන්ගේ ඉදිරියේ තියෙන ආශාවන් බලාපොරොත්තු කියලා. මම කිව්වා මේ මම බයිබල් ස්කූල් ගිහිල්ලත් නැහැ. මම කිව්වා මට බයිබල් විද්‍යාලයේ උගන්වන්න මට ආශාවක් තියෙනවා කියලා. அப்பொழுது எங்களுடைய சிரேஷ்ட தேவ ஊழியர் தான் நிஷாந்த் அவர்கள் இருந்தார்கள் போதக. அவர் எங்களிடத்தில் கேட்டார் உங்களுடைய எதிர்கால திட்டங்கள் என்ன என்று சொல்லி. அப்பொழுது நான் கூறினேன் பல்கலைக்கழகத்திலே நான் இறையியல் கல்லூரியிலே நான் கற்றுக் கொடுக்க வேண்டும் என்று சொல்லி. ඉතින් මේ මම බයිබල් ස්කූල් මම ගිහිල්ලා හිටියෙත් නැහැ. මම ඉගෙනගෙන හිටියෙත් නැහැ. උපාධිය සම්පූර්ණ කරලා. කොහොම හරි මේ රැස්වීම ඉවරනාට පස්සේ පාසල් ප්‍රශාන්ත මට අනගාලා කිව්වා ඇලෙක්සි මේ ඔයාගේ අදහස හොඳයි. නමුත් මගේ දර්ශනය ඇතුළේ ඇලෙක්සි මම ඔයාව එහෙම බයිබල් කොලෙජ් එකේ උගන්වන්න අරින්න එහෙම දර්ශනයක් විෂන් එකක් මට නැහැ කියලා. அப்பொழுது அந்த இது முடிந்த பின்பதாக அவர் கூறினார், அலெக்சி இது நல்லது, ஆனால் என்னுடைய தரிசனத்தின்படி அது அல்ல என்னுடைய வழிநடத்தல் என்று கூறினார். මම නිහඬව හිටියා ඉතින්. நான் இனி மௌனமா இருந்தேன். என்ன செய்ய? මම දන්නවා දෙවියන් වහන්සේ යහපත්. எனக்கு தெரியும் தேவன் நன்மையானவர். උන්වහන්සේ යමක් මා ගැන සැලසුම් කරලා තියෙනවා නම් ඒක සිදු වෙයි. அவர் நல்லவராய் இருக்கிறார். அவர் எனக்கு ஏதோ காரியத்தை அர்த்தப்படுத்தினால் அவர் எனக்கு தருவார். ඉතින් මම බයිබල් විද්‍යාලයේ ගුරුවරයෙක් හැටියට වැඩ කරලා තියෙනවා සෑහෙන කාලයක්. நான் இறையியல் கல்லூரியிலே நான் ஒரு ஆசிரியராக அநேக நாட்களாக நான் பணி புரிகிறேன். ඒ නිසා මම මේ දෙවෙනි කාරණාව ඔබගේ හදවතේ ඇතුළත් කරන්න කැමතියි. இரண்டாவது காரியத்தை நான் உங்கள் மனதிலே பதிய விரும்புகிறேன். මේ ඊශ්‍රායල් සෙනග කරපු ලොකුම නරකම මට මන් දන්නේ මේ වචනේ හරියද කියලා ජරාම වැඩේ තමයි දෙවියන් වහන්සේගේ යහපත්කම සිදු කළා. அதாவது இஸ்ரேல் ஜனங்கள் செய்த ஒரு கீழ்த்தரமான ஒரு வேலைதான், அதாவது தேவனுடைய நன்மையான அவர் நல்லவர் என்பதை அவர்கள் அற்பமாக நினைத்தார்கள். ඔවුන් හිතුවම අපිව මරන්නද ගෙනාවේ දෙවියන් වහන්සේ. எங்களை கொல்லுவதற்காக எங்களை இந்த இடத்துக்கு இல்லை சாகும்படியாக இந்த இடத்துக்கு கூட்டு வந்தீர்கள். ඒ නිසා උන් මේ සෙනගට දෙවියන් වහන්සේ පිළියෙල කරපු මේ දේශයට ඇතුල් වෙන්න බැරුව ගියා. எனவே தேவன் ஆயத்தம் பண்ணி அந்த தேசத்துக்கு இவர்களை அவர்கள் අනුභවිකவில்லை. අර කියන මේ ඉංග්‍රීසියෙන් කියන behold I have set the land before you කියලා. behold කියන්නේ ඔවුන්ට එහෙම ප්‍රපේතමය දැක්මක් තිබුණේ නැහැ ඇත්තටම.
அந்த இடத்துல நான் உங்களுக்காக வைத்திருக்கிற தேசம் என்று கூறப்படுகிறது. அதாவது ஒரு தீர்க்க தரிசனமாக ஆயத்தம் பண்ணப்பட்ட அந்த தேசம். ඔවුන් එදිනෙදා මේ ස්වභාවික එක එක අවශ්‍යතාවන් බලපුවාම උන්ගේ අවශ්‍යතාව නිකන් hina යන දේවල්. අදත් අපි එහෙම තමයි සමහරට අපි සමහර දේවල් නිසා සේවය කැඳවීම දෙවියන් වහන්සේ අපි අතහැරලා තියෙනවා. ඒ මොකද අපිට හිතනවා මේවා කරලා හරියන්නේ නැහැ. මේ ඔය ඔයගොල්ලෝ පාසල කියන ඒවා කරොත් අපිට ජීවිතයක් නේද? ගොඩක් සෙනග මේ දෙවියන් වහන්සේ බලාපොරොත්තු වෙන විශ්‍රාමයට ඇතුළත් වෙලා නැත්තේ. ඒ යහපත්කම ඔවුන් සුළු කරලා තියෙනවා. இன்று நாங்கள் பார்க்கிறோம் மிகவும் ஒரு வேடிக்கையான காரியங்கள் தான் இவர்கள் கேட்டுக்கொண்டிருக்கிறார்கள். இதன் இந்த உலக காரியங்களை நிமித்தமாக, இந்த சிறிய சிறிய காரியங்கள் நிமித்தமாக தேவன் ஆயத்தப்படுத்திய அந்த அனாதியான ஒரு அந்த தேசத்துக்கு, அந்த ஓய்வுக்கு அவர்கள் போக முடியாமல் போய்விட்டது. ඇතරම දීදී කතාව එකේ 27 කියනවා ස්වාමීන් වහන්සේ අපට වෛරෝ බැවින් අප විනාශ කරන පිණිස අමෝරුවෙන් අතට අප පාවා දීමට මිසර දේශයෙන් අප ගෙන බලන්නකො මොනතරම් කැත කතාවක්ද කියලා. අමෝරු වරුන් අතට අපිව පාවා දීමට තමයි අපිව මිසරෙන් මේ ගෙනාවේ. බලන්න කොච්චර තමන්ගේ ගැලවීම සුළු කරා. මේවා එකින් එක ස්තුතිවන්ත හදවතක් නැති වුණාම කෙඳිරීම පටන් ගන්නවා. ඒ කොඳුරන ආත්මයක් එක්ක යනකොට දෙවියන් වහන්සේගේ යහපත්කම මිනිස්සු දකින්නේ. நாங்கள் பார்க்கிறோம் அந்த எமோரியர் தேசத்தால் அவர்கள் கையிலே ஒப்புக் கொடுக்கும்படியா இந்த இடத்தில் கொண்டு வந்தீர் என்று சொல்லி கூறுகிறார்கள். அவர்கள் தேவன் எவ்வளவு வல்லமையாக நடத்தினாலும் கூட இவர்கள் அந்த நன்மையை மறந்து போனார்கள். දැන් තුන්වෙනි කාරණාවට මම එන්න කැමතියි. கடைசியாக மூன்றாவது காரியத்தை நான் சொல்ல விரும்புகிறேன். පළවෙනි එක උන් කොඳුරන්න ගත්තා. දෙවෙනි එක උන් දෙවියන් වහන්සේගේ යහපත්කම සුළු කරා. තුන්වෙනි එක උන් බහුතරේ මතයට කීකරුණා யோசுவா சහ காலேப்ගේ මතයට වඩා. முதலாவது நாங்கள் பார்க்கிறோம் அவர்கள் முறுமுறுத்தார்கள். இரண்டாவது காரியத்தை நாங்கள் பார்க்கிறோம், தேவன் நல்லவர் என்பதை அல்லது தேவனுடைய நன்மையான காரியங்களை அற்பமாக எண்ணினார்கள். மூன்றாவது, அதாவது ஜோசுவா காலேப் அவர்களுடைய சத்தத்துக்கு அல்ல, அதாவது பெரும்பாலானோர் சொன்ன காரியத்துக்கு இவர்கள் இணங்கினார்கள். එතකොට අපි දන්නවා ගණන් කතාවේ ඒ ඔතු බලන්න ගිය සෙනග අතරින් 12 දෙනා අතරින් දෙදෙනෙක් ඇරෙන්න ඉතුරු 10 දෙනාම රිනාත්මක පණිවිඩයක් තමයි ගෙනාවේ. நாங்கள் பார்க்கிறோம் எண்ணாமத்திலே இந்த வேவு பார்க்க போனவர்களிலே 12 பேர்களிலே 2 பேர்கள் தான் அவர்கள் ஒரு சாதகமான காரியத்தை கொண்டு வந்தார்கள். மற்ற 10 பேரும் பாதகமான காரியத்தை தான் வந்து சொன்னார்கள். එනම් තුන්වෙනි පොයින්ට් එක තමයි දේව හඬට වඩා බහුතරේ මතයට උන් ගරු කළා. அதாவது மூன்றாவது காரியம் தான் தேவ சத்தத்தை விட அநேகர் சொல்லுகிற சத்தத்துக்கு கீழ்ப்படிந்தார்கள். දෙවියන් වහන්සේගේ වචනයට වඩා මේ බහුතරයට ඔබත් අයිති. රයිට්? அந்த හැමතිස්සෙම මැජොරිටි එකේ මොකක්ද කියන්නේ බහුතරේ කැමැත්ත දේව කැමැත්ත වෙන්නේ නැහැ හැම විටම. அதாவது தேவ வசனத்தை விட மற்றொரு எல்லோரும் சொல்லுகிற காரியத்தை அவர்கள் අපි දන්නවා ගණන් කතාවේ 13 වෙනි පරිච්ඡේදයේ ඔවුන් දේශයේ සෝදිසි කරලා ඇවිල්ලා ඔවුන් ගියේ එකම තැනට දැක්කේ එකම මිනිස්සු මේ 12 දෙනාම එකම කණ්ඩායමක් හැටියට තමයි දේශයට ගියේ. ඔවුන් දැක්කේ එකම දේවල්. ඔවුන් ගියේ එකම තැනට. හැබැයි මේ දෙදෙනෙක් යොෂුවා සහ කාලෙබ් කියන දෙන්නාගේ වචනයට වඩා 10 දෙනාගේ බහුතර මතයට උන් ගරු කළා. நாங்கள் பார்க்கிறோம் என்னாகும் 13ஆம் அதிகாரத்துல இவர்கள் போய் இந்த 12 பேரும் பார்த்த காரியங்கள், கண்ட காரியங்கள் ஒன்றாகத்தான் இருக்கிறது. ஆனாலும் அந்த 2 பேர் மாத்திரம் தான் அவர்கள் அந்த சாதகமான காரியத்தை கூறினார்கள். 10 பேர் பாதகமான காரியத்தை கூறினார்கள். எனவே இந்த பாதகமான கூறினவர்கள் அநேக பெரும்பான்மையான இருந்தபடினாலே அவர்களுடைய சத்தத்துக்கு இஸ்ரவேல் ஜனங்கள் கேட்டார்கள். මේකට හේතුවක් උනේ මේ අවස්ථාව වෙනකොට ඇත්තටම මේ සෙනගව මේ පොරොන්දුවට ඇතුළත් කරන්න බැරි තරම් වුණු දූෂයක් වෙලා හිටියා. இதுக்கு இன்னொரு காரணம் இருக்கிறது என்று சொன்னால், இந்த இஸ்ரவேல் ஜனங்கள் இந்த சந்தர்ப்பத்துல இந்த பின்னணியிலே நாங்கள் பார்க்கிறோம் அவர்கள் அவ்வளவு தேவனை விட்டு விலகி இருந்தார்கள். இந்த வாக்கு தத்தம் பண்ண தேசத்துக்கு போக முடியாம. මේ ද්විතීය කතාවේ 1:22 කියන විදිහට නුඹලා සියල්ලම මා ළඟට ඇවිත් අප උදෙසා දේශයේ සෝදිසි කරන පිණිස අප විසින් යා යුතු මාර්ගයද පැමිණිය යුතු නුවරවල් ගැනද හැරී ඇවිත් අපට දන්වන පිණිස අපගේ පෙරටුව මිනිසයන් යවම කීවේ. ඒ කාරණය මටත් හොඳව පෙනුනේය.
ඒකේ කතාව 1:22. முதலாம் அதிகாரம் 22ஆம் வசனம். அப்பொழுது நீங்கள் எல்லாரும் என்னிடத்தில் வந்து நமக்காக அந்த தேசத்தை சோதித்து பார்க்கவும் நாம் இன்ன வழியாய் அதில் சென்று இன்ன பட்டங்களை போகலாம் என்று நமக்கு மறுசெய்தி கொண்டு வரவும் நமக்காக முன்னாக மனிதரை அனுப்புவோம் என்றீர்கள். දැන් ජොෂුවා පොතේ දේශය සෝසි කරන්න ගිහිල්ලා තියෙනවා. இப்பொழுது நாங்கள் பார்க்கும் කතාව. அந்த ராஹாப் இந்த கதையை நாங்கள் பார்க்கிறோம். ஜோஷுவாவும் கூட இந்த சோதித்து பார்க்கப்படி போனார். දැන් ඒක ඇවිල්ලා දේශයට ඇතුළු වෙනවද නැද්ද කියලා බලන එක නෙමෙයි. අපි දැන් ඇතුළු වෙන්න ලෑස්ති. ඒක කරන්නේ කොහොමද කියලා එතන බැලුවේ. அந்த இடத்துல நாங்கள் உள்ளுக்கு போவோமா இல்லையா என்றதல்ல, அதை எப்படி செய்வது என்பது தான் அந்த இடத்திலே பார்க்கப்பட்டது. හැබැයි මේ මෙතන ගිහිල්ලා කරේ ඇතර වෙන්න තිබුණේ ඒක. ගිහිල්ලා දැන් අපිට මේ දේශය දෙවියන් වහන්සේ අපි ඉදිරියේ දැන් දීලා ඉවරයි. දෙවියන් වහන්සේ කියනවා මම දේශය උඹලා ඉදිරියට දැන් තියලා ඉවරයි. දැන් ඒක දීලා අවසానයි. උන්ට තිබුණේ දැන් මේක අපි කොහොමද අත්පත් කරගන්න ඕනේ කියන කොහෙන්ද යන්න ඕනේ කොතනටද යන්න ඕනේ කියන එක දකින්නවා. ඇරෙන්න උන් මේකට යනවද නැද්ද කියන එක තමයි උන් තීරණය කළේ. அப்பொழுது தேவன் இந்த தேசத்தை அவர்களுக்கு கொடுத்தார், இந்த பட்டணத்தை கொடுத்திருந்தார். அந்த பட்டணத்தை எப்படி கைப்பற்றுவது என்பதுதான் அவருடைய காரியமாக இருந்தது. ஆனாலும் இவர்கள் இந்த தேசத்தை அந்த பட்டணத்தை கைப்பற்றுவதா இல்லையா என்பதை குறித்து சிந்தித்துக் கொண்டிருந்தார்கள். දැන් ඇත්තටම මෝසෙසුත් මේ බහුතර මතයට ඉඩ දීලා තියෙනවා. මම ඔබට මේ රාත්‍රියේ කියන්න කැමති සමහර මිනිස්සු ඔබට ආදරයට තමයි දේවල් කියන්නේ. ආදරයට කියන්නේ මේ මිනිස්සුත් ඇවිල්ලා ඇත්තටම මේ මිනිස්සු මේ ඊශ්‍රායල් සේනික ගැන ගෝත්‍රවල ප්‍රධානී අයනේ. එතකොට මේ මිනිස්සුත් නිකන් මේ බොහොම සේෆ්ටි අයිඩියා එකක් දුන්නේ. எனவே நாங்கள் பார்க்கிறோம் அநேகர் சில நேரங்களில் இந்த மோசையும் கூட இந்த காரியத்துக்கு உடன்பட்டிருந்தான். அநேகர் சில நேரங்களில் உங்களுக்கு அன்பின் நிமித்தமாக இந்த பாதுகாப்பாக காரியங்களை சொல்லுவார்கள். නමුත් ඒ අදහස හොඳ වුණා. මිනිස්සුන්ට හොඳව පේනුණා ඒක. හොඳ වුණා. නමුත් ඒක දෙවියන් වහන්සේගේ වචනට එකඟ නැහැ. மனுஷர்களுக்கு ஜனங்களுக்கு அது நன்மையாகப்பட்டது, ஆனால் தேவனுக்கு அது நன்மையாகப்படவில்லை. මට මතකයි මම දේව සේවයට එන්න යනකොට ඉතින් මගේ ජීවිත මගේ තාත්තා අම්මා අපේ අක්කලා එතකොට මම එතකොට ජෝන් කීල්ස් එකේ වැඩ කරේ. එතකොට මගේ ඒකේ පර්සනල් මැනේජර් අපේ සෙක්ෂන් ඩිපාර්ට්මන්ට් හෙඩ් මැනේජින් ඩිරෙක්ටර් එතකොට මගේ හොඳම යාළුවා ඒ අය මට කිව්වා මේ මෝඩ වැඩේ කරන්න එපා. අපේ තාත්තා කිව්වා ඒක රස්සාවක් මද්‍රව්‍ය අරගෙන නැති කරගත්තා. දැන් මේ පල්ලියක් බදාගෙන මේ මෙච්චර හොඳ ජොබ් එකක් අයින් කරනවා කියලා. நான் இந்த ஊழியத்துக்கு வரதுக்கு முன்பதாக என்னுடைய பெற்றோர்கள், என்னுடைய சகோதரிகள், என்னுடைய நான் வேலை செய்த ஜான் கீல்ஸ்ல வேலை செய்த அந்த HR மேனேஜர், அதே போல என்னுடைய பிரதானி அந்த மேனேஜிங் டைரக்டர், இவர்கள் எல்லோருமாக சொன்னார்கள் இது ஒரு பைத்தியக்காரத்தனம் இவ்வாறாக ஒரு தொழிலை விட்டு போவது என்பது. ඉතින් මම දේව හඬ අහලා මේ තීරණය ගත්තා. මං හිතන්නේ සභාවේ පාලකතුමායි ඒ ප්‍රධාන නායකත්වයේ ඇරෙන්න අපේ රිලේෂන්ස් මිත්‍රයෝ ගැලවීම ලැබපු නැති මං දන්න කවුරුවත් මට මේ තීරණයට සපෝට් කළේ නැහැ, එකඟුන්නේ නැහැ. ඒගොල්ලෝ ඇත්තට මට ආදරයට තමයි ඔය කිව්වේ. என்னுடைய போதகரும் என்னை வழிநடத்தியவர்களும் மாத்திரமே தான் இந்த ஊழியத்துக்காக போகும்படி வழிநடத்துகிறார்கள் தவிர என்னுடைய நண்பர்கள், என்னுடைய குடும்பத்தார்கள் எல்லோருமே என்னுடைய அன்பின் நிமித்தமாக தான் போக வேண்டாம் என்று சொன்னார்கள். නමුත් මම තීරණය කළා 1993 අප්‍රේල් මාසේ 23 වෙනිදා දේව සේවයට එන්න. මම බලන්න දෙවියන් වහන්සේගේ යහපත්කම ඔබ විශ්වාස කරනවා නම් ඔය බහුතරයේ හඬට සමහරට බහුතරය කියන්නේ ඔබත් ඇතුළත්ද මේ මාංශයේ හඬට කීකරු වෙන්න එපා. நாங்கள் பார்க்கிறோம் 1993ஆம் ஆண்டு ஏப்ரல் மாதம் 23ஆம் தேதி நான் இந்த ஊழியத்துக்கு ஒப்பு கொடுத்தேன். இந்த பெரும்பான்மையானவருடைய சத்தத்துக்கு கீழ்ப்படிகின்ற பொழுது நீங்களும் அந்த பெரும்பான்மைக்கு உட்பட்டவர்களாக இருப்பீர்கள். இந்த சரீரத்தினுடைய சத்தமாக இருக்கிறது. අද ගොඩාක් වෙලාවට අපි දෙවියන් වහන්සේගේ හඬට වඩා බහුතරයේ හඬට ඒ බහුතරයට ඔබත් අයිති, ඔබේ මාංශයකට අයිති ඒ හඬට ඔබ කීකරුණොත් කවදාකවත් දෙවියන් වහන්සේ බලාපොරොත්තු වෙන මේ සබත් නිවාඩුව විශ්‍රාමයේ නැත්නම් උන්වහන්සේගේ වචනේ කියන මේ පිළියෙල කළා උද්දේශය අපි භුක්ති විඳින්න යන්නේ නැහැ. நாங்கள் தேவனுடைய சத்தத்தை விட நாங்கள் பெரும்பான்மையானவர்களுடைய சத்தத்துக்கு உட்பட்டவர்களாக இருந்தோம் என்று சொன்னால் அது உங்களுடைய சத்தம், உங்களையும் சேர்த்துதான் கூறுகிறேன். நாங்கள் தேவன் கொடுத்த அந்த வாக்குத்தத்தம் பண்ண அந்த இலைப்பாறுதலுக்குள்ளே நாங்கள் காலடி வைப்பது இல்லை. අපි දන්නවා ඊශ්‍රායල් දේශයේ කෙතරම් ඛනිජ සම්පත්, ටුවරිසම්, ආර්ථික හැම අතින්ම මොනතරම් විශිෂ්ට තැනක්ද මේ දෙවියන් වහන්සේ උන්ට දෙන්න හැදුවේ. பாருங்கள், இஸ்ரேல் ஜனத்தாருக்கு இவ்வளவு ஒரு அதாவது கணித பொருட்கள் இருக்கிறது, அதே போல டூரிசம் சுற்றுலா துறை இருக்கிறது, இவ்வளவு நன்மையான காரியத்துக்கு அவன் கொடுக்கிறதா.
ඔවුන් මේ දේශයට ඇතුළත් වෙලත් බලන්නකො ඊට පස්සේ විනිශ්චයකාරයන්ගේ කාලේ එනකොට පව් කරනවා පසුතැවිලි වෙනවා ආයි හොඳින් ඉන්නවා ආයි එක ජාතීන්ට යටත් වෙනවා ඊට පස්සේ රජවරු ලෝක අවගේ රජවරුන්ම ඕනේ අපිට කියලා ඉල්ලුවා ඊට පස්සේ රජවරුන් නිසා මොවුන් අවුරුදු ආයි බැබිලෝනිය වහල්කමට ගිය අවුරුදු 70ක් ඊට පස්සේ ඔවුන් නිදහස් වෙලා ඇවිල්ලා ආපහු ග්‍රීක අධිරාජ්‍ය රෝම අධිරාජ්‍ය මේදෝ පර්ෂියන් අධිරාජ්‍ය බැබිලෝනිය මේ මොකක්ද මේ දැන් ඔහොම ඉඳලා ඔහොම වහල්කමේ ඉඳලා ඔය යුද්ධ තිබිලත් අද මේ රට මෙහෙම නම් දෙවියන් වහන්සේගේ වචනයත් එක්ක මේ මිනිස්සු ආවනම් අද ලෝකේ මට නම් හිතා ගන්න බෑ ඊශ්‍රායලෙ කොයි වගේ තැනක තියෙයිද කියලා. நீங்கள் பாருங்கள் நியாயாதிபதிகள் காலங்களிலே அவர்கள் எவ்வளவுக்கு எவ்வளவு தேவனை விட்டு விலகி போனார்கள். ஜாதிகளுக்கு ஜாதிகள் விரோதமாக எழும்பி அவர்கள் யுத்தம் பண்ணினார்கள். பின்பதாக ராஜாக்கள் தேவை என்று சொன்னார்கள். அதன் பின்பதாக நாங்கள் பார்க்கிறோம் பாபிலோனிலே அவர்கள் அடிமைகளாக 70 வருஷம் சென்றார்கள். அதன் பின்பதாக கிரேக்கர்கள் ரோமர்கள் இப்படி என்று சொல்லி அவர்கள் அடிமைத்தனத்திலே போய்தான் இன்று அந்த நாடு இஸ்ரேல் நாடு இவ்வளவு வளர்ச்சி அடைந்து இருக்கிறது. பாருங்கள் தேவன் கூறிய அந்த சத்தின்படி வந்தார்கள் என்று சொன்னால் இன்று உலகத்திலே ஒரு பெரிதான ஒரு ஜனமாக இருப்பார்கள். මම විශේෂයෙන් ඔබට කියනවා මේ පාපයක් කළොත් ඔබට පසුතැවිලි වෙන්න පුළුවන්. නමුත් මානසික තීරණ ගත්තොත් අවුරුදු 38ක් ඊශ්‍රායල් සෙනග කැරකුණා වගේ එකතැන කැරකෙන්න වෙනවා. ඉතින් මම සෙනගටත් කියනවා පාපයට වඩා පරිස්සම් වෙන්න මානසික වීම මම කියන්නේ ඒක පාපය කරන්න කියන එක නෙමෙයි අපි පාපය ගැන කොහොමවත් පරිස්සම්නේ ටිකක් හරි ගැලීම ලබන්න කලින් ඉඳන් හරි පව් කරන්න හොඳ නැහැ කියන නමුත් දැන් අපේ තියෙන ලොකුම ප්‍රශ්නය අපි මානසිකයි මානසික හඬට තමයි අපි අහුම්කම් දෙන්නේ දේව හඬට වඩා. நாங்கள் பார்க்கிறோம் இந்த பாவத்திலிருந்து எப்போதுமே மன்னிப்பு கிடைக்கப்படும். ஆனால் இந்த சரீர ரீதியான சத்தத்துக்கு நாங்கள் செவி கொடுப்போம் என்று சொன்னால் நாங்களும் இந்த இஸ்ரேல் ஜனங்களைப் போல 38 வருடம் நாங்கள் சுற்றித் திரிந்தவர்களாக இருக்க வேண்டும். දැන් ඊශ්‍රායල් සෙනග මේ කාරණා විතරක් නෙවෙයි තව කාරණා ගණනාවක් තිබුණා ඔවුන්ට මේ පොරොන්දුවට ඇතුළත් වෙන්න බැරි වීම උන්ගේ මලකඳන් කාන්තාරේ මිය ගියා ඔවුන්ට ඊජිප්තුවත් නැහැ පොරොන්දු දේශයක් නැතුව අසරණ වුණා. நாங்கள் பார்க்கிறோம் இந்த இஸ்ரேல் ஜனங்கள் இது மட்டுமல்ல அநேக காரியங்கள் இருந்தது. கடைசியாக அவர் வனாந்திரத்திலே அவர்கள் இறந்து போனார்கள். அவர்களுக்கு ஈர்த்தும் இல்லை அந்த வாக்குத்தத்தம் பண்ண தேசமும் இல்லை. මදරාත්‍රී ඔබව ධෛර්යමත් කරන්න කැමති ස්තුතිවන්ත හදවතක් එක්ක දෙවියන් වහන්සේගේ යහපත්කම තදින් අල්ලගෙන අවසාන කාරණාව දේව හඬත් එක්ක යන්න දෙවියන් වහන්සේට පිළියෙල කරපු ජීවිතය ඒ විශ්‍රාමය ඒ සබත් නිවාඩුව ඒ සඵලත්වය සාර්ථකත්වය දෙවියන් වහන්සේට දෙන්න යනවා. දෙන්න යනවා නෙමෙයි ඔබට දීපු දේ ඔබ භුක්ති විඳිනවා එච්චරයි. ஆமென். நீங்கள் அதாவது தேவன் கொடுத்த அந்த தேவனுடைய நன்மையான ஈவுகளை நீங்கள் நன்றி அறிதலுடன் கூட நீங்கள் தேவனுடைய சத்தத்துக்கு நீங்கள் கீழ்ப்படிந்து அவர் எங்களுக்கு காரியங்களை விடுதலை பண்ணி கொடுத்திருக்கிறார். அந்த விடுதலை பண்ணி கொடுத்ததை நாங்கள் பற்றிக்கொண்டு நாங்கள் ஒரு பெரிதான ஒரு ஆசீர்வாதமான வாழ்க்கைக்குள்ளாக நாங்கள் கடந்து செல்வோம். දෙවියන් වහන්සේ හැම කෙනෙකුටම ආශිර්වාද කරන සේක්වා. தேவன் தாம் உங்கள் அனைவரையும் ஆசீர்வதித்து வழிநடத்துவாராக.